呀哎呀，各位聽眾，歡迎你人，佢就對你來邊人好見，一節目聽我人有講有笑，你冇幫助。這個禮拜咧，這要算咧招人，但馬幾個頂一禮拜幾個是本就招人哈。然後啊，我會交代人，這 show 出的時候，3月8號已經過去啊，所以呢，人會使 order 啊。T-shirt 當然 order T-shirt regular price 是平常時是30，無40箍啦，平常時價錢。特別呢嚇，我係淡薄的 discount coupon 的 code 啦。During the show 啊，你聽聽聽 show 的時候，我會講一個新的 coupon 的 code 予你聽，你會使去用。你欲拍底買兩條，兩條 T-shirt at least 兩條啦。你下入一 code 內面。你一條通扣5箍，那麼就買兩條衫來講通扣五箍，你買三條衫通扣15箍。所以特別你拍底就會買兩條，特別我毋知伊 code 啥物 code 啦哈。咱講講講講講一半仔時候，我閣共你講一個。應該中這禮拜是我 the only 一個特別嘉賓咯，歡迎應該中。 Hello，我應該中，我等你食條 pistachio 啊。我本食條，我食了新食餅。你食到啥？杏仁的啊？我食啲杏仁的頭先。嗯，我啊，我的 discount code 嗬，欸，是要未記推 the link，那我 share link 就是。哎呦，是，咱特別注意聽啦，聽聽聽一半時我報過 discount code。嗯，欸，你 pistachio 係咪數你免白啊？一開開的。哈哈哈！一開開啊！變咗啊！哈！伊伊伊，袂怪啦，兩個美國人真正笨蛋。伊呢，你 I mean normally 無開的咩？伊按呢按喎。哦，無無無，這個是按呢款成個人的啦。我想講你的是白起來了，剩伊個伊個。哦哦哦。伊個豆爾。有本有本，特別係你較係你較貴啊，無咩？嗯。無，that one 啊，真 dangerous，你食食快。你當然白滷那白那食較白，係你滷一頭，直直食直直食 non stop 不知道。我食土豆呢，哈免白殼啊，食食食幾工就食了去。較貴，我問你，你到底英國買比較少貴啊？無，他那食便宜了。頭先啊，20年前嘅時真較較貴啦，真正貴啊，本真正歹揣，特別他那逐逐位本有啊，了逐逐位逐逐位有嘅時了較便宜咯。我伊無講真正貴，特別比百里 nuts 較貴啊。Still 比百里 nuts 較貴。無無特別 macadamia 較貴。 Macadamia，逐逐擺是貴的，因為你知是無？Macadamia 的豆啊，真正艱苦，按怎講？真正艱苦 cultivate，按怎講？真正艱苦啊！栽哈，了伊個伊個伊伊伊伊生佇種的時啊，伊個殼啊，真正真正甜。我知按呢款，因為我去夏威夷時，我佮我朋友，佮我哥人去伊個 Macadamia 的。會會會，了伊人，予人看啦，按怎伊人，按怎伊人抾伊個豆了，按怎伊人 roast 了，伊伊特別白伊個殼開予你啊，伊人用鐵壓伊個。啊，伊啊伊真正伊個殼啊，真正真正甜，你用手你袂白伊個。伊是伊殼是毋是哦哦，無水無水啊？哦哦哦，咁我先嚇。喂。定個關係，你掂啦，那是當咗人嘅托架啊，你會做人流血啊，真得嘅啊。我的厝啊，我的舊厝，有一，Why what you doing？我的舊厝遐有一種的，macadamia 的種了。了，就是到底到底。唔係什麼呢？度到貼對來啊！了，我爸栽咯，但伊會挖啦，但伊真無，一一年無生無生無熬啦。啊哈。 After 樣搬好，紅餡聲無喎，人毋知是啥物髒誒。聲啊濟啊，我人去翕小影啊，去抾伊無啊？嗯，真正艱苦食誒，艱苦。感覺白去啊？誒啊，你特別用成個，你特別用 machine 掟，然後伊個會別的。還是講你舉手機夾，你對手機就會別咯，去別了就欲。誒，你會夾，你會夾，定就別的。你特別去揣啊，律揣手機律棍。手機律棍。等等陣接話地下咯，手機律棍。 OK，segue。就，咱兩人，咱兩人就佇學校呢，有哪接有哪講。欸，你聽我報啊，那時候，一定會哦。袂啦，袂聽著啦。你家己會聽著，因為你佇穿嘅 headphone。啊哈。 OK，當佢你是你會出去你個嘅 poster boy 啦，你看你會出去，按呢白個按呢白個按呢個了你會嘅個了。有影咩？你啊按呢白哈，學長人啊是真正來咯。哦，有影咩？人人較濟是無無好嘅出去，按呢白個了，按呢水。我予你看啊！我予你看，我出去特別個 pistachio 淡薄。嗱， pistachio OK 啦。免菜所免菜菜啲這個哩。昨昏我食 kale chips 學家，這切切一點一點。我係 OK，所以第第八個第八個嘅出了未？第八個，你你你看起一個啊？Wisdom 啊？啊，wisdom。 Wisdom，我係 wisdom teeth 出個了。我 when 我十十六歲嚇，出個了，四支出個了。十六歲啊！我40歲佮伊欲出啊！我四十歲，特別我會甲了你看，我想你是無共你想啦，因為你較大隻啊。我想你你就偌懸，你偌懸？ 6尺。哎喲，5'11.5。 Yeah，OK，我 baru 甲8尺7。嘿，8尺。毋是毋是，啥物尺？ 5尺。五五五尺，五尺。5尺7，啊，5尺7，嗯，特別啊，你你較大隻啊，你會你會你會左這邊是叫啥物福建話？啊，牙組。哈？牙組。你牙組若是較長淡薄，較大淡薄啊，你較會會。較會短。對啊，你你你會較會出你會第八個牙。哦哦，袂怪袂怪，我會早出。哈，特別特別較切較較較濟長人，較濟長人，人較細隻呢，OK？都人人 evolve 啊，較細隻時，人無夠位佇人的嘅嘅組牙組，人人的牙組無夠位，所以較濟是人第八个牙啊，逐逐擺著著著突啊，著突著突啊，我的呢？嗯，閣無起來啊！我的是倒落啊！啊對，啊，我倒落，我聽我聽 impact 啊啊，有會斗疼啦！我有我我我的喙齒律根透出一個了，特別伊流三個，特別伊教我按怎，伊教我按怎按怎按怎顧伊，因為我的啊，伊伊伊倒落本啊，伊會頂面出來了，伊會頂面出來淡薄。所以我會我會入我會入伊個伊個按怎講伊喙齒線。哦，你你彼個牙，這個牙線。啊，牙線，我會我會喺伊個牙線內面啊，逐逐日我做予伊清氣，所以伊袂入啥物物啊。所以伊伊閣袂疼，伊閣無 infected，無啥物事。哦，但你你看著是你手機啊？你說伊伊按呢款聲曉會佇伊變做按呢聲啊？哈哈哈，所以伊殺著我的第七個。哦，殺著我的第七個，嗯，佇佇後面彼邊有的兜會會會疼的啦。我我我食物件本我特別較顧，先甲食呃燒肉啊，若是食嗯呃肉油泡啊，若是上甜淡薄。哦，你買薄啦，袂啦。啊，我特別顧淡薄。 Nuts 咧？Nuts OK 啦，特別看啦熱定。嗯，了，你會第八支是人後尾，第後尾，有時人看這邊算去頭一支嚇。頭一支、第二、三、四、五、六、七、八，一二三、四、五、七、八咧嚇。對。嗯，紅毛佮美國的律喙齒律棍用無相的，伊人拍算，伊人拍喙無相。這邊呢，伊人用細的紅毛的字，你若是 baby 的時，你的細漢的喙齒是 A B C D E。哦。細細咧，啊細。細號。細號，了你的大漢的喙齒呢是 number 是 G，一二三啊，so 這邊有一九九八， so 正手邊有一九九八，正手邊有一九九八，啊，正手邊頂面頂面有八，了左手邊有一九九八，了相啦，佇下底。樓跤有一九九八啊，正手邊佮左手邊，and 伊人看拍算的款，特別佇美國，你我想伊人用無相啊，伊人算直直九加十六，啊，對，左手邊去正手邊一九加十六，了下底本一九加十六，我想伊人想拍算的款。我不打特別注意看我的 chart 啊。哈哈，看伊的 chart，伊人就會講予聽。所以人 humans 人有32支的牙。啊，所以到較大漢的時，你特別有三十二支的牙。特別你看烏人，烏人的牙槽真正大的。30個32牙本三十支32支牙本毋無夠予人，所以人你看烏人啊，真正會濟烏人。哦，有芳有芳，有嘅哈，有芳，啊無話是講，這邊中有呢，若是有芳呢，伊人叫伊 central diastema。central diastema。所以因為所以烏人啊是伊個長人的 opposite。啊，長人伊個做正濟位。哈，然後伊個烏人的伊個牙槽較大。嗯，但所以你講做咩事看到我是長人手機個那邊。哈，因為你好好奇咯，你的牙槽真正大，你本是懸本啊。特別啊，我毋知啊，你我是小女的時，啉麥露真正正啊，毋知蝦米啦，細女真正大隻。欸，actually 我厝人個咧就大隻，我係過6尺本，我本六差唔多6尺。啊，就是啦，我我捌拄過我個 in person，你 in 拄的話 in person 就是知我同我就。你看著小英你知啦。我看著小英我就知，我看著小英我就知。特別啦，你看我的客頂個了，particularly 我的你伊個蛋的整啊，我蛋的整，伊人講了真正假。假假，我是隨真正慣了。比較我的爸佮我的阿伯佮我的姐個了。我比是真正慣了，我較慣過伊人真正濟。你講你講5尺7條路？五尺哈，5尺7個一半。五尺上上個我5尺11寸半。 11寸半。嗯。因為我咪你都會細細漢的時啊，按怎過你出去細細漢時特別靚時？我無蝦米輸咯，我細漢到甲差不多40歲啊，我會記得無事，我內哥甲了有真濟事，伊人細漢的時就去揣出去陸軍了，了伊人本予伊人穿按怎講 braces 啊？嗯，白喙齒，白喙啊，白伊喙齒用鐵線的，真正疼本，我本毋使，特別我有一個兜啊，我細漢的時我第一見我係出去陸軍的啊，我係出去陸軍啊，哇！我真正見伊啊！我細漢到較大漢本我真正見伊，因為你知影啥物無？有一當伊本是去個相club 佮我的媽佮爸的啦，然後伊人拍 tennis 時候，人坐佇伊個小水池的邊仔去啉水啦、流熱啦啥物。了我逐逐逐逐擺六嘅時，我細漢嘅時，我嘛帶人去個 club 去 swimming 啦，去游水。了有一道我真正細漢了，我無6歲7歲了，我佇行路，我無顧看，我無看顧看伊，我佇行佇倒路，我也想我伊個游水池啊，我跋倒內面，哎喲，入落，所以跋倒內面時，然後爬起的時候，第一頭生物件我聽到啊，這是真死人喙齒滷棍佇佇笑我。笑我甲笑笑較老笑啊！伊伊笑成個成個要死的咧，成個欲欲著伊个伊个心病啊是啥物？So from that time，係你點先時我就見伊啦，我都話面我無時間，我莫去揣伊，我莫我淡薄本是見笑啦，特別了有一道，了我較大漢的時，我無講名啦，所以講伊款的物件我無講名。嗯，我較大漢的時，我去大學了，了有一個放放學會點聲，我轉去馬來西亞咯，我轉去馬來西亞，轉佮我的阿嬷的朋友一一人，了咱去 Fraser's Hill，Fraser's Hill 去人住，了暗暝時咱去伊 Fraser's Hill 嘛知你有一個便宜仔的英國的 pub，伊人做成個英國按呢款 pub 啊，我入去邊啊，哇！看著我的喙齒滷棍啊！我特特別特別特別，伊坐甲一個查某啊，毋是伊的某來啊！哦，我看著我佇頭予我媽去。 Oh my god！啊老啊啦是，較老啊，哈，較老了。特別我會趁我的 revenge，特別我無啦，無去做事啦，毋是我的事啊。我都知道，一頭細漢甲大漢都無是個伊個他當今啊。啊啦。然後你頂當時你覺得 every 到 every 逐逐擺阮就會去看伊啊，你無是個伊阮就無去看。無，我無去 check up 的。有影有影無去 check up 出一個。特別你哥敢敢是看伊。伊人去，伊人去，特別咱到甲12歲時，咱就去英國了。哦，咱你去英國咧是按怎你會這？啊，英國有英國有咧學堂咧，有有伊人家己的出去的出去。嗯，了我本本本是英予人啊，because 咱因為咱我咱來 UK 時我蹛佮我姨，我二姨，了我二姨我的二丈是喙齒滷骨來。所以較用淡薄，了伊本顧我會出去淡薄，嗯，特別趁啊我蹛佇 Oxford 會較較費個，本是我的二丈本退休了，所以我袂，所以我袂去揣伊了啦，所以我有我的家己的喙齒滷骨這邊，伊真好，伊伊是按怎講 Egyptian，伊是 Egyptian 的人，特別伊讀佇 Denmark 的，伊的 qualification 可能是 Denmark 的。欸，你奇怪哦，你講你二丈是喙齒滷骨，我的二丈我是喙齒滷骨。哇！無個奇怪啦，因為你看啦，唐人啊，細漢的時攏會嘛爸佮媽逐擺愛人做按呢款的工的啦嘛，做做做喙齒滷骨，做做 lawyer，做 accountant，特別有 professional 啊，成家哦做 engineer。對對對，但我的我的丈呢，伊是伊做，actually 做喙齒真出名，特別是 alcoholic，所以伊你到欸，你會使講你款哪來？嚇，伊會過身的啦。哦，伊做工佇檳城啊？佇檳城著。哦。然後伊我就是講去伊店的，因為啊，伊 equipment 較了是真正老爸，真正老爸就，of course 我食細漢時。啊，你伊 drill 做咩用跤用跤立的？ I think 頂到是用跤立的，特別當今咩？看過你知無？我捌看，你看你 equipment，我捌看過了。伊是伊特別伊開摩托啊，你看你個看著伊咧表按呢芳的啊。啊！哇，他那摩托個 high tech 真正 high speed 的，你你你你聽，你看你聲爾。對啊，然後我就是講去伊店的，你啊，你這 mysterious 伊店啊，你去，你入去，你我佇暑假啥物？伊有一個 sink，一個 small，只細個，啥會，好你配暖啊，哈哈哈哈，洗喙啊，配水，下我就是個按呢。你邊啊，伊個一個這一個 pipe 咧來搶伊水的啊。伊會 pipe 搶伊水，予伊水圓圓洗。哈哈，我就是個誒，了我就是個看伊的火，你抾頂面抾來火，伊舊伊會提落去的話，我逐擺去揣我調咧，我就走去坐舊伊佚佗誒。啊，我本 suka 出去陸軍的房間，因為我 suka 伊味，你知無？哦，伊消毒的味啊。較 antiseptic 的味啊，嘢，你入去了，真正安全的的的的，真正清氣的。我 suka，了我本是 suka 伊人的洗洗喙的水啊，毋知是啥物，伊人家己伊人的做生理佮會買的。賣賣佇你賣賣彼個款的水佇佇成個菜店啊，啥物攏無賣。你 professional 才會買。 Dentistry 的這。哈，你特別為 dentistry 的 catalog 你家買。我 suka 伊的水啊，我直直甘直直甘，我 suka 伊的。伊遐邊無相彼水？我人的我的這邊出去你講的水是藍的色的。哦，我無啊，我是普通啊。紅的色的。我係講這邊美國還是偏向的，我做無無像，伊是無色的啊，無色的啊。哦，哦，人會用一個藍的色的水咯，真正芳咧。哦，maybe 是生囡仔啦。毋知毋知。咪老囡仔，我講聽，這是我喙齒來跌哦。哇！我拔喙齒3年8個月日。哦，就是啦，有聽無？阿妹。聽，聽，逐逐，你逐逐。我逐逐來頭頭是2禮拜是一個月啊，我就帶轉伊一道對去我 doctor。伊到底後尾敲敲彼較按咯。哇！但敲按的是真解，我講條頭一擺，我頭一擺拔喙齒時，normally 拔喙齒較濟是較細漢啦，15歲、14歲。你你你你幾歲拔喙齒時？我19歲啊。哇，so 了，伊就會。伊後尾即頂頭共頂頭無當今的 braces，頂頭 braces 個無相，頂頭較古早無。我後尾吼，我特別聽到佇我第七支而已啊。第七支的位，伊還第七佮第六啊，伊還兩兩支的 ring 啊，成個鐵然後的 ring 啊，入去我的喙齒內面。了，伊個用彼个 as a 成個伊的 base，伊個拖咯。啊，anchor。啊，對。所以我咪是，伊樣未 before 伊下鐵的時候，你喙齒嘛按咯，拔咯。你知影我喙本是扎，是講我的，伊人是講我的，我毋知誠早我就出個了四支啦，我毋知是我12、13歲的時候，我就 start 出咧，就我的第八齒啊。13歲到毋知13、14兩年內面出個了啊。哇！了特別我才聽咯，後尾伊個後邊出來，特別伊出個了是 OK 啊，規支出個了，四支個了就。特別伊塞到我頭前嘅喙齒愛個了。調正。了呢，我了我個 underbite 你就，我個 underbite 啊，當當佢無啦，頂到是 under 頂到呢啊。好好好。了，我就愛個了，會底我頂面啊愛，then 我就會拔喙齒咯，特別我啊。只貴嘛，拔喙齒，頂頭是拔喙，當佢們只貴本啊頂。我都是只貴。呢個是是佇檳城還是佇美國？檳城檳城。檳城。拔喙齒只貴，所以我就頂頭時我是學咧，咧咧到底 GH 下邊對面彼邊有一間樣教教你做喙齒的 dentistry school 啊。了我有 register 到邊，所以我去彼邊予人補喙齒做喙齒的知哦。可以 student 做啊，未學哈哈，我是 guinea pig 啊。哎喲，了特別我特別嘛免鐳咯，對。特別袂歹啦，伊學生本有伊人的伊人的成個伊人的先生本 supervise。特別把你本是成個頂到時，毋知你知頂到時鉸頭毛，然後一箍呢，人去鉸 $1 會割咧，就是你看你學學鉸頭毛，學生喺度鉸你頭毛啦。然後 dentist 哦，嗰了時彼個面試來咯，然後伊成逐擺一年吼，伊就換幾若道，because 想畢業啊嘛。所以無相無相的面試，有咧較好，有咧較無咧好。特別我講頭我學到後面啦，我去厝看我律君的手機，手機律君的時，我學到啊，我會 tune out 我的頭腦啊，啊，我成個做我 mentally detach 到我的 body 的 pain 的就，我疼的位啊，我會成個 psychologically distract 我家己啊，好，所以做開無呢疼去啊。哇，嗰個係 zen 這個，係 zen。誒，你真正咪做咯？哎喲，我是未咯。我細細漢了嗬，就是按呢款的就，因為我細細漢是 because 我阿個那8歲是9歲，我就去就 start 看病，律君呢，我會使看到我十八歲呢，或者當我十八歲的時，我就 already accepted 去彼个 government 的 orthodontist 咋。 That's why 我等緊那久，because 我是等，because 無鐳做伊个。去咧 regular dentist regular 啊個卡 orthodontist 嘛，所以我就等政府的咯。後尾是我想講無談咧，就 because 過一十歲你就袂使啊，無 qualify 啊。所以我咪等到我十八歲時，把你個 accept 講我的 case 收談啦，講我會使去做。了，even though 我的 first appointment 是我 already 19歲啊，樣本早做我了。哦，OK。 So 我都誒，還是無，還是無，我記我 form six 時，form six 時我才 start 做，但係19歲啊。所以講 since 我 case start 了後，伊就 continue 做我咯。所以我是做啊，我穿我 braces 穿到這邊穿到來到 US，我閣穿過 another additional like 一年較加，了個頭，我到佇 US 裡頭啊。哦，所以呢個 USA 你係美國的喙齒律君啊，有有這邊啊。伊个喙齒律君，若是毋是伊的工課啊，伊莫插落去。伊家己欲顧人家己的工課爾。所以若是有鐵線別人鬥的啊，伊伊莫做啊，有啊，伊莫伊叫你倒轉去，你家己的有鬥的，予伊家己去打頭。我一直我一個好，dentist 好，actually 教我過一年，本來差唔多2年，我讀佇 college 時，了伊啊，哈袂記我不共你講，你明明下你鐵的 ring 入去我的 molar 後尾你兩齒啊大齒，你手齒按嘛，我著挽用著挽三齒啦，所以我挽啊，我一底一齒，你看來整一個空，啊，一個空啊，整一個 gap 就是一齒啦，了頂面我頂面較窄，because 我一底你就看我面，你知講我一底我尖較 protrude 啊。我一底啊較濟，我一底挽一支就夠啊，整個空個了。頂面呢傷窄，所以頂面我就挽兩齒，所以我挽兩齒，特別你話當佢摸啊嚇，係啊係啊。哇，摸了。了兩齒挽頂面，一底挽一支，嗰三支咯，create space 啊，夠做夠空較有空位。了，伊下底欲做予伊堅啊，欲下 ring 入去啊。頂面冇啦，頂面這是兩齒，還是一齒？下底冇有。伊就下一個 rubber ring 啊，你下個手零件，可能伊共你擠入去你手齒的兩齒的縫洞去啦。成個你 floss 時，可能特別是擠個 rubber ring。哦，真係扯掉啊！啊！哦，你袂爽的啊！哎喲，成個你你成個你往時夾物件啦，嗬，你物件掉掉入去內面按按的，可能。成個食的物件掉掉了，你直直欲，你你用你的齒啊，你直直欲，你肚裡面欲嘔一出啊！了後我咪是一下落去的咧，毋是落去，伊特特幾若支的下後尾邊塌塌落去，了喙個按啊，對來我袂食哦。哦，聽咯，就是我驚的款，伊人講，嗯，我這邊啊，baru 兩三年，兩三年前會記，是我我去揣 orthodontist 就無，because 我這邊的我這邊 Oxford 的喙齒律君講，我的喙齒啊，傷傷濟有傷濟 overcrowding，啊，傷傷窄，所以叫我去揣一個 orthodontist。我講我我按呢我按呢有歲了，我按呢老了，閣會做 orthodontist。伊講會，較艱苦特別會。我去揣過一個一個 specialist，哇！入去 specialist 的的的 office 啊，哇！伊伊真正好額咯，伊 office 老媠個半死，成較 modern 的，有玻璃，佮了閣會看著一个花卉，了伊佮了伊 computer 佮了是 Mac 來，你看我睇啦，有好額的，了入去內面啊，伊佮了伊的 tools 佮你看，成個真正 modern 的啦哈， high tech 的，伊人的 X-ray 本毋是用，伊人做鏡的時候，毋是用 film 啦，伊人是做用 on 伊起來的，伊伊伊伊 screen 做起來了，instantly 就會看著了。伊个 monitor 的，了伊个 monitor 你倒的時啊，伊 monitor 不是厝頂幾個予你看的。哦，按呢按呢看，所以伊人伊人伊 examine 我啦，所以伊伊查了，看看看了，伊講伊講會，伊講會，tapi 你呢，我是你的 ankle 是一個 T S T A，成個 band 按呢款。啊，伊說我的呢，伊講你你無夠額予人做款，我都欲伊講我都欲 drill，哈，都欲注意，這個鐵的，這個鐵的的叉，這個鐵的毋是叉啦，鐵的鐵釘哈，鐵釘，成個這個鐵釘，螺絲螺哈，入去內面會骨啊，入去內哦，做 anchor 啦，啊，做 anchor，了伊拔伊个線去伊个伊个鐵釘，了伊伊个伊个，伊人真正𠢕的啦，伊人會會會曉調伊个伊个鐵線去你个頸，了上個你講的啦，你逐大逐大月你對對去人做調一個按，安全哈，做彼個按，了伊講伊本是聽本啊，tapi 你若是知啊，一年抑是一年半，伊就了了，你你會 tahan 啦。tapi 我佇想講我，哎喲，我我我差不多50歲了，我就差不多欲死了，若是做這個啊，算啊兩年三年啊，我都無蝦米濟年了，欲欲欲 enjoy，所以我講，哎呀，莫啦，傷艱苦啊！你莫講啦，你莫那來快死笑，你會得拍得過用三四十年啊嘛？人的頭路都人的頭路都毋知的嘛，所以對本啦，tapi 若是講伊無，我我的工本是真正 high stress 啊，人人本啊，人我我是這邊英國做 GP 啊，人人講 GP 啊，會死三個款會死，會死三個三個三個款，一個是自殺，一個是著 heart attack，死病，然後閣一個是啥物啊？食酒醉，酒食酒啦，啉酒啉到死，醉到就死啊，所以 alcohol poisoning，所以我都無啉酒的，了我我是真正驚的，所以我袂自殺的，我驚，所以剩一個心臟病，哇，心病咯，所以我佇等大啦。吹吹吹吹，不要緊不要緊，你穿邊咧學件紅色衫啊，你 heart health 好啊。欸，you know 我欲穿見啊，這 tapi 我死咯，你淡。哦，你拍掉了。啊，我啲拍掉。 OK，等我欲想看人的啊。你看張唔來啊？OK，喂，咱就欲看人的啊。我欲我欲看，我欲想看人的邊咧福建的。我特特個 episode 我有下幾若個 special 的 coupon code 啊。所以你買 T-shirt 買兩條是趁趁扣一條5箍。我我閣欲買一條，tapi 我等轉去邊個時我閣買。 OK，你 make sure 啊，你若是你知講你買啥物 size，make sure 我訂平平你。我驚講我講會 sold，我會 sold out 你知道。我買 L 的啊，L L 的。 L 啊，OK。我我我我欲 take notes 起來，because 我 when 我 order 的時，我當然 pre order 了，我閣會加買淡薄 for future sales 呀。我就買 already 做做隻印啊嘛，彼个賣彼个賣了我就無，你知哦。所以啊是你使叫親子買成買啊，你本？啊，一一般是做本，tapi 我想講，這个後條收收一個 supply 對邊嘛。若是若是你有伊有淡薄啦，我驚講人買了去啊。because 我有加印咗這條曉，我係講。有的啦，你你出本啊，你出一點聲是當然是正，你你你 plan 的你看你是是無？哈？你 plan 欲出是當然是正一點聲是無？無啦，可能過啊當然是正。無無無，你幫伊出的時是當然是啊，未當然是正個，你 announce 時。啊，announce 嘛，我 last week announce 嘛。哦，對，so so 啊，未當人先正的時，你就 announce 嘛。哈哈。所以紅的色啊，平平甲唐人先正咯，所以較濟是人欲去買來款的衫咯。無特別無特別當佢只只一出的時就了啊嘛。出的時出的時啦，只只伊衫出我試個3月買，所差唔多欲欲出了啦，應該是。哦。我較欲去訂就對，because 若是你當今無訂哈，我加買曉，我買加 overstock 上濟嘛，驚講無人買嘛。了，我若是哦，我其實加買幾若條，after 我 order 加幾若條咧嗬，都 stock 賣了嗬，都無啊就我無過癮啦。limited edition，所以就讓就未咁去 order。但是你 before 3月8號 order 就 OK 啦。before 三月八號 order，特別 now 當過啊三月八號啊，when the show 出的時過啊三月八號啊嘛。所以我就未咁去 order，彼邊嘅剩就隻 stock，伊成講你去 order large 是請23條，那邊是佢剩23條，那剩兩條，就你賣了就無啊。你 L 啊，我欲 take stock。 L。我就欲 pre 買 pre purchase 嗬，即我幾若係 US 嘅 friend 本會買，所以我就欲買寄來予伊人。Anyhow，啊，嘉公。嘉公啊。 Hello，Hello。嘉公。我 baru 才轉來，baru 才食物件。哦，我也未食過。哈，我 baru 才發覺有個欲欲冰凍去啊。我你講條做做喙齒是陸軍。哦，OK。做喙齒陸軍。我啊，等下，我頂到時去我甲應該就講，但我是去我是去咧巴當咧巴當，彼個啥物啊？巴當啥物？hospital 對面巴當。 Boy lines。C boy lines。佢哋是 general hospital。Polo ground。 Polo ground 嚇，Polo ground 係頭前嘅。我去咧咧咧做做喙齒的學生嘅。嚇，你會想啊？做個破打個毋敢去。有一道的是伊 drill 我哈，你講好 OK 啦嚇，我共你講，一道 drill 我，欸欸欸 drill 會底啊，因為舌伊塞去啊，啊哈。伊 drill 邊啊？伊 slip 啊，伊 slip 啊，伊 drill drill 底我舌會底我流血了這。哎喲！我共你講破打個唔，你看我我白起來行出了咯。係嗎？免鐳咧，免鐳咧。等陣嚇，等陣。啊，免鐳免鐳嘛是樣樣做咯。特別樣只夠騙的，樣予你咧，伊做做伊 drill 的尖啊，伊啊啊，嚇，伊予你啊啊，伊個袂使予你阿毛疼嘛，做喙齒嘛，所以予你，伊舉咧，伊咧阿毛疼，伊下咧角燈，伊黏咧做目睭那款，然後寄來。我佇 KL 時，咱的陸軍佮出去陸軍佇上上的的 building 上的的位，所以咱去揣陸軍的時，陸軍逐逐擺咱欲走的時，予人也無疼。然後我想我想啊，伊伊白甲佮伊的死人夠勝利啊！啊，予人也無疼，予人愛出出去吵了，去揣伊出去陸軍。無啦，毋是啦，彼个彼个是彼个是，你你講彼个是 boy line 是呀，伊人是學按怎去做予人的知哦。啊，就是講啦，伊人是學生嘅。啊，你是 guinea pig，嗰個人是 guinea pig，佢說咱細漢咱袂曉嘛，but actually 伊做你破打一刀，予你驚甲，你看看著 dentist 會擺爾哈，尿本欲流，屎本欲流。欸，有影我共你講啊，我變著去 dentist 哦，我坐佇外口啊，我放屎啊，我走去醫站板放屎啊，幾十刀有影只只流的就流屎。見過啊？你按呢驚啊？Yes，我講予你聽，我驚甲 until 啊，我袂使等。若是我著做啥物物件本啊，even 啊，我 six monthly check 啊，我若是著愛等啊，就著流屎本的知哦。我共你講啊，我聽我坐佇外口呢，我就 start 直直 toilet 直直 toilet toilet 流甲 until。驚啥物？你是驚啥物？你你是驚伊人拍針你，還是你驚伊會 drill，還是你驚掉落去？drill drill drill。嚇，我真正驚。真正驚。我無驚，伊人做啥物物本我無驚，我第一驚是伊拍針，伊拍針了啊，我若是無袂 rasa 啥物，我袂感覺啥物物了啊，伊做啥物本我無插了。拍針我無驚，拍針我無驚， Tapi 我驚，我驚講伊無拍針，伊若是伊無拍針共我 drill，你會聽，你會感覺，欸，頂當嘛哪有拍針的人，頂當挽手起共拍針的。Baru 爾，baru 爾，啊，了不要緊，我共你講啊，我逐逐兜行甲老師，行甲老石，行甲老師，了坐佇坐佇彼个舊醫門，定定欲走，定定欲出，because 有一東西，欸，有影欸，拔起來啊，拔起來啲舊醫。欸，講講講講過對對，拔起來，我講予你聽一个物件。我細漢啦，但係我有六七歲點聲啦。然後，because 我 already 學下邊做破打了嘛，對。我破打了，我的媽帶我去一个真正真正出名的dentist 啦。Tapi already 破打嘛，你就驚嘛，驚 each time 我去啊，伊愛拖我成個拖牛入去按呢。即係你幾歲時？六七歲按呢啦。因為我共你講我真 traumatic because 啊，我細漢我定定破病啊。Not only dentist 啊，老君啊，我攏共老君相拍過，OK？其啦，講 dentist 頭先啊，所以這個 dentist 真出名的，OK？然後去到，我人去到的時候，哇！我共你講啊，我會共伊相踢，OK？毋是干焦相拍爾，相踢啊！因為伊个意思哦，伊兩兩個意思啦，兩個意思，in the end one of the 意思啊，教𪜶伊啦，然後伊拄趁我當去，佮伊伊閣共我講啊，哎喲，你會記哦，古早你你你，你踢到我的腹肚整。你真係掠掉我，掠掉我，我踢你啊！欸，我真講我問你，你頂到時你是幾歲破膽去？你幾歲就開始就 start 去邊做？ I think 六歲五六歲啦，五六歲。了，你做到幾歲？你做到七歲就無去啊啦。 I think 五六歲，做到六歲呢無去啊啦，了六七歲時了換咯。但係你無聽到時，我共你講，我到彼邊 train 出來。啊，了，我到底合一間這個 pergigian 的 school 的 train 出來是啥物咋？啊，你頭一個就是破膽上個只講，你可能不到毋敢去啊啦。第二個若是你無破膽，你就變做我咯。我共英國長講，我會成個 train 我家己 tune out 彼个 pain 啊，我會想別項物件，好，所做好我會 pain 甲無按呢誠力了。欸，伊伊講我 zen 啊，我會成日，because 我無法嘛，你坐佇彼邊樣 drill 啦，但 almost 逐禮拜我就去 drill 啫。我是袂按呢款的，我真正驚是針針的物件。欸欸欸，我無試過，我無試過拍針，我無趁 vaccination，我無做啥物款，我無予人。你共人拍針 OK 啦，你家己袂。啊 OK OK，我會做啥物本會，因為我細漢的時，你會記袂？你 standard six 時，伊個 BCG 來做做你的 BCG，BCG 是。 Yeah，你你就欲排隊咯，排隊去去揣伊個醫師，伊個醫師拍針你啦。所以咱我排隊啊，你排排隊是 by alphabetical order 你的名的啦。我名是 D 咯，D 是較尾，較尾吼。了伊個囡仔，伊個死囡仔，好啊。哈，伊人來來去來嚇人啦！伊出來時人講，哇，伊個陸軍啊，用一個針啊，按呢長的啊，燒伊個燒伊個針啊，感覺伊個針紅的色的啊，了伊人聽咧佇那邊會，佇那邊會肉，會肉會燒的，會味著這個。By the time 我到到彼邊的時，我驚甲盡了咯。伊人伊人下伊個針接時啊，我 check 一下啊，針伊針接啊。哎喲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 ！我接去那邊我係 Oh my god！你爸喂，了伊特別愛伊愛伊針出咯。哎喲，袂怪你嘛是破膽。但我真正驚，真正驚啥物拍針的物件。按怎做老君啊？按怎來做老君呢？我欲做予別人。你知？你做別人，等陣，阿啲人 lock himself out，我去開門一隻。 OK。欸，等陣，你你頭頭的時，你按怎 get over 你的 fear of needles？我用，我若是無，我都無。我都無感覺伊會尖尖呢。所以你用別人不要緊啦，無有人袂有人看阮會興呢。我用予別人無啥物事的。哦。你講講用別人無物事，講你講會興呀？我講予你聽啦，我一般嘅時啊頂我有10歲啊。10歲了，我去看老君。彼老君欲抽血。我嘛是講 OK 咯，我看咧老君是我的爸的朋友，student，我爸的 student。然後嘛是看著伊抽血咯。喺抽血的時，伊的 bubble 入來佇彼个 syringe 位哦。啵啵啵啵來者。伊 before 伊會講我行我嗰啲塗跤了。冰山。冰山，所以now 我毋敢看了，because since that then，欸，著青驚呀，看我冰山呀，著青驚。咧伊 apologize 甲半死，because 我一個醒起來時，我聽著伊講 sorry sorry sorry。那 actually 毋是伊，就是我呀。你我真正聽喲，真正聽喲。我講無，我講無聽。And that time 啊，這叫老君啊，是 already consultant 了，你知喲。然後啊，我 feel 較較歹勢這個，真正歹勢啊！我我我我去看看看了，閣了當啲塗跤位。你來這，你老公，伊老老公，你去 consult 老公咧，你予伊，你老公 consult 伊夾筆下，看伊，你去夾筆。哎呦，笑到愛到。我這個特別嘉賓是一句來哈，你是裝囡仔頭的。他呢是叫做牛玲冰。哦，牛玲冰啊，曉。 mute 掉。係係。哎，牛玲冰，歡迎歡迎。你驚去，你去看做做手機老公都驚。驚啦！講話講話講話。你細漢的時，按怎按怎做手機的定當時？我等我。我有頭前落去做 crowning 嘅。哦，你是幾時做？細漢時就做啊，大漢時就做？啊，四年級。哦，四年級這麼都捌到下。哦哦，這個是隻 interesting 嘅 story 啊。因為頂久逐逐禮拜個嗬，我讀啊啊番仔學嘅嘛，所以逐逐禮拜個我嘛是有 class tambahan 啊唐人冊的咯。所以我閣莫讀唐人冊，所以我佮幾人個朋友笨蛋哦，去到落去 Greenland McDonald。哈，你有東西就得咯，你有東。 Batu Lanchang。 Batu Lanchang OK。你你行彼個路廊，伊就到 Greenland 嘛。哈哈。所以我人行去𨑨迌啥物？𨑨迌阿姊咯。哦。了。了。欸欸，等等等，這下這下。哈哈哈！驚青啊！了，欸，英國中，你啊，你會驚，你會彼個破膽針掉入去？欸，actually 樣是毋是呀？我們是捌聽過人講，用個針燒，個火燒，啥物咧？無影啦！啊，你是個十個早時間，你看了我實殺掉。啊，你你若是欲用一支針幾若個刀，你就欲做呢款啦，你 sterilize 伊啦。特別他那個針，你用一刀你點客家會你舉新的。頂刀頂刀你 BCG 的是咩？有咩？我毋知有袂記了。 Because 英國啲國家你會你細漢的時 BCG 得了有 disposable，嘛那有。我記我做我做喙齒的時啊，我 in the early 80s 哦，我做喙齒的時我拍針啊，彼個佮咱們舉去 sterilize 過的無用。當隻當隻 standard six 是 standard six 是幾歲啊？ 12。欸，毋是 standard six 我講咪幾 standard one。 standard one 啊。啊，下面是唔是 BCG 但是我我6歲咧，我無5歲啊，5歲6歲。6歲6歲。7歲啦，7歲。6歲啦。7歲嘛是，嗯，九七74年咯，嚇，1974。 Standard one 有拍針的咩？有啊。你我有一個 miss 來教人按怎變出去。你話有，你話有。嗯。嚇，你來接去講啊，古靈兵，你會你會告訴。了，我嘛去麥當勞伊阿一落落因為對面頂有有一個 playground 的嘛，有 slide 按呢款的嘛。哈哈，我知。了，按怎咧？我𨑨迌𨑨迌了，我予朋友捒我腹肚。哦。捒我腹肚 from 對面啊，我的頭，伊伊捒我 from 彼個 towards 樓梯的位哦。喲。 So 我的面啊，款上了會頂啊，得得得得得。哎喲，落架落架落架！好啲。然後我出去兩支頭前的紙。哎喲！然後伊剪個剪個誠細款的，就。伊無剪規層，伊剪半層半層。哦，half half 呢，split。哈。然後啊啊，頂久嘛是有樣啊，彼个陸軍啊，物事來學堂的咯。哈哈。然後補出去予你含個了嘛。所以我出去按呢一半一半的，伊就寫一條 letter refer 我去彼个政府的哦。哦，哈哈哈！你政府咪是去佗啊？是到啲咧巴拿布羅對面的啊？哦，愛淡。愛淡彼个來來啊。哦，I see I see，來來啊邊，我成日刷卡邊啊。對對對對對對。所以伊做予我咯，了伊人真正衰就是蝦米，伊無換規，伊無成甲做規層的咋。伊敢若吼做彼个半層半層補起來，然後塌掉去去爾。哦。你明白我講咩啥無？你會落去出去一半一半嘛？伊人是做彼個模出來補到對彼個一半一半爾。所以嘛，定著袂大漢的嘛。彼个點寫伊攏有 composite 咩？彼個是較幾年？幾年？伊少年爾了，伊誠細漢爾了，說有啦。哦，伊人有 composite 啊，因為 composite 本全啊，本好本啊。誠少年咩？你隻講誠少年咩？你你90幾年？你才 baby 呢？ 80幾。80幾年啊？你幾歲？你幾年出世的？85。85，85大我11，細我11歲。細漢啊，無細漢咩？細漢。啊。 OK OK。我無看，伊係 baby baby 的笑誒。啊，了了按怎呢？我做了吼。欸，等陣等陣等陣。古靈兵啊，你 T-shirt 穿幾號？X XL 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 一個 XL 呢？係啦。嗯，OK，啱冇？啱冇？無，伊毋是講無甘啦，伊穿了，好似去 buffet 時，往去食彼个時，我無穿去哦。哈，啥物事咧？因為我驚講明食 buffet 啊嘛，了伊上較食，真正準啊，看了我驚。哦，食準。係啦，了驚等下你知人愛食濟濟啊，等下人會肚肚 stretch 淡薄。唔要緊啦，毛毛毛菇嘛是呢，毛毛菇零頭個印出來個。你對面的印唔要緊啊，我會得較大粒唔薄嘛。誒咧，哎，你再叫，定咗咱講 Alex 名咪，伊個化名名咪，你叫。定咗咱無講著，我把你個 recently 予伊化名名做 ICI。啥物是 ICI？誒，你定逐擺講伊考車的時候，Alex 考車的時啊，伊換燈的時候，伊換進去別條鏈，毋著鏈嘛，伊伊伊伊路無彼白線的，所以伊過去買過過考的時候，伊家己去買一罐的刷，然後共刷清啊，暗暝3點幾早起是放假時間邊，伊行落去刷彼個來咧，所以伊個知怎換。所以變做伊名叫做 ICI。驚死人啊！Sorry sorry sorry，去個去鋪落去。嚇！了來，你講你會啊，火車來啊，火車。哦，了我啊個得閒2禮拜啊吼，我食土豆的時吞半半支出去。哎喲！嚇！了，你意思意思伊毋是成個做成個 crown 的去，所以是干那補你別的角呢啦，所以伊無咪伊你你頭前啊，伊頭前出去伊個無咪通食別位啊，所以伊食補呢，所以食用了。你無去拿，你會使去揣啊？哦，我個你。欸，我袂記得揣著，袂記得誠久啊。揣著，你食我揣著，叫佢搖油黏到。過後，我 auntie 就是看著我咧，看到伊去神我嘛，because 我就是閣誠細漢嘛，然後出去誠歹看啊，然後伊就是出鐳予我去彼個 U Dental 啦。哦，毋知佗落。欸，U Dental 就出名咧，中南彼邊啊，結成。哦，U Dental 毋知，我毋知。嗯，伊做諾基。你講你食一半你出去去。對。一半啦，我捌伊個分幾支。無，伊個毋是食，咱個毋是食彼長長的土豆，伊就你知講佢你行路邊邊彼個細的土豆。哈，了 because 土豆的 size 有時你食著，你過食著成一半一半爾嘛，I mean 伊細，了就是 that time 是你若講吞落去時，你個無 realize 到甲，你 feel 到講你喘氣的時，伊會風無相，你毋對，你出邊淡薄酸嘅那款啊。That time 你個就講你出去芳去去啊。哎呀！啊！面頂面頂嘅邊啊，真真正艱苦啊！你你是看我啊，我緊咧坐啊，我第一驚是啥物？我第一驚是我跋倒啊，跋倒佇我的面，這個定著嘅。你頭前頭前等倒起這頭。啊，你弄個這邊。你看火車火車驚？你撲倒來。火車驚？火車撲倒來啊？火車無聲。火車無聲。古靈兵，了當今你 after 你做嘅是幾歲做你 crown？無 after 應該是我幾年啊，等我想看者哈。有聲啊，test 看。火車無啊，無聲喎。無聲，未聽到。哈哈，會啊，當然會啊。 20幾年前咯。 20幾年前啊，你當然是你當然30歲啊未？ 32，31。 31，20幾年前你十幾歲呢？是？無夠十幾歲本咯。你你做啊，逐漢來久啊，你免去換呀？哦，一律幾若刀啊？有吞去啊，有吞去啊。無無無無無，because 伊伊伊凡路伊真係是拍 screw 的嘛，所以伊伊袂講頭拍個落來，伊會搖聲的。哦哦哦哦哦。然後我哋去咱阿你合邊嘅為何落滾，阿你款下咁，我才錢多對入去哦。哦，伊零零零啊，你個再去，佢再去念就對啦。哈。我把一刀啊，crown 錄出來，把一刀。錄幾張啊？你你你你無幫人suggest 你你去做 implant 啊？頭伊個頭伊個唇的牙出了啊，板伊個唇的的的牙出了，鬥一個 implant 叫邊？鬥 implant 嘛較較 permanent 咯，較袂袂甩了，袂袂啥物事。 Actually 對我來講是最好是莫想按呢濟啦，等個有影無無辦法無法度啊，過來啦。啊，袂講著佇按呢款家己𠢕𠢕去去想按呢款的物件。欸，我看貴本啊做 implant。無啦，頂久你 imagine 20幾年前吼， 6000 去做彼個。哦，一支6000。 Crown 是才是真 suffering 的物件個。這邊這邊數誒？嚇？我對，我說等下，你看我喙齒啦，你你懷你感 feel 到我就這支是 crown。啊，按呢這支咩？你看，你你 suspect 看我幾支 crown？我我看我看我看，我未看哦，啊。哦，我是叫那個哦。 Number six，多手柄，豆卡多手柄 number six。 Which side？多手柄。我係叻正啊，啊，number six 咯。勁啊！啊，啊你唔是 brown 奶啊？係你白？是去唔是喎？啊是是是，我未記啊，我就 feel 個 gap 嘛。正嗰時，正嗰時。啊，哦，好柄嗰度啊，好柄嗰 number six。幾好笑，幾好笑。啊，咁咁咧，你就 actually 伊 crown 是 because 話我唔是伊，when 你在聽到波嘅時，我波嘅時你哦哦啊，有古靈兵啲拋學歷時候那大聲。哦，sorry sorry。我我我係哦嘅誒波嘅啊，你在波嘅是成個鐵嘅啊，但然後。我是細漢是到底彼個做喙齒是做我 before 我10歲，before 12歲時就補咧就係個，所以我來個這邊我整差唔多30幾歲啊，伊伊 age 講伊淡薄就一 crack 咯就，了 hairline crack 講那時當今無做咧，伊拔刀就有 issue 啦，會入去內面物件塞入去內面啊，所以我 over several years 毋知是3年嗬，我慢慢換。換做伊會叫伊剔出來，then 會下下 crown 入去，所以了較水本啊，伊較袂烏烏係咯，更啊，啊看個水 porcelain，有影影真水。我唔敢看，我唔敢予你看我的喙齒本啊！我你看我的喙齒上個幾個故事的，你看啦。有影。我我。陣陣都講講是規支假哦。 Crown 啊，伊毋是規支假，伊是外口嚟咯。成個我手機你看那好，了伊伊有伊整有伊整有一空，外面籠嘅啦。哈哈，伊整有一空曉，了伊伊伊補起啊時，伊就車予伊規支較細支去，寫較細，本來係大支嘅嘛，伊車予較細支，了伊外口就做一支假的，伊黏落去，那上起來。哦，伊立落去啊。啊，立落去全無呢，哈呐。哦。啊。特別你做啊，你正出去個點咩？正出去到那邊咯。我係正出去學個路應該是，舊啊嗬，上個應該頂久伊人上個我搖的時，我去量過的時啊。哦，也無做清氣啊。伊抾出來的時啦，無如上個我用我的指按呢款去拉伊啊，我動著伊的 screw 就。哦。意思我的正出去本。欸，若是你有 screw，你若是有 screw，你應該是 permanent 了，maybe 你是彼个啊，implant 啊。嗯，毋是無，頂久人毋是講 crowning 的咩？這個。無啊，若是講有 screw 是 implant 來的。 implant 是咩？你接起你手你手起的骨的位咯。啊，對對了，因為頂久，欸，我頂久驚是驚蝦米，伊就伊抽我的筋的。哦哈，Oh my God！對對對，彼个叫咩啊？啊，canal，啊，你叫咩啊？Root canal。 Root canal 哈，root canal。我我共你講啊，第第 suffering 就是伊袂一刀抽個了的，伊第 this week 抽，我共你講 next week 個抽，我毋知抽三刀是四刀，等伊個來 start 還 screw 入去，等伊味會臭甲。哦，一陣爛白味啊。嗯。驚。了個你我我第是 silver colour 的。你係咩？伊出去內邊邊吼是 silver colour 的。哦，哈。我毋是規張白色的，我後尾是 silver colour。哦，嗯，maybe 當今當今較新的 technology 啊。 technology 無相嘅。哈，我頂到頂到我做 crown 係舊的 crown actually 我冇換去一支啊，真嘅。伊會頂到我伊會伊你看到頂到時你看到伊 ring 啊，伊換你出去買呀，你看到伊鐵啦。伊看到，你看伊就做一支鐵的薄，了伊會牙佮到底伊外口的 resin 的啥物，到到底外口會封掉，所以一塊鐵，換番頭都倒起你出去，鐵的外口伊就一塊像個手機的色的物件，到底外口。當今無的喎，當今的 crown 啊，伊一頭做做規地是像彼个彼个手機的色的物件，伊只定啊，所以袂變的。有一頭上去，我看聽下真 high tech 嘅，會等英國中英國中都對哦。啊，OK，我講你聽，你講什麼？你講真 high tech 曉你你 dentist 哦。我我係 recently 做早個四個年前做 crown 個了啊，伊無印模咧就，伊伊用 computer，伊用咧 scanner 來 scan 嘅。了我咪是，我我冇看到咧，哇！哇，真正 special 啦，咱用開的啊，我我開啦，變了你看到伊的 computer 伊的電腦的，是 3D 呢，慢慢出嚟啊，慢慢伊慢慢出來，真正哇，真好。所以伊就我伊，所以話你人車咧嗬啊，同埋這個妹嘛，按怎伊伊按怎行咧，按怎底部，啊對，啊火車妹，所以伊咪是你研反一支咯，伊就慢慢車車開較細支啦。就係設計了，伊 certain way 車伊個伊手機個 grip，了伊舉伊車。未聽咩？未聽。伊拍針咯，拍針咯，還是應該是無聽，因 because 我都無做到伊筋。你都無我會筋哈。哈，特別 actually 有拍針啊，maybe 會聽。我有有拍針好啊，了你車車車甲伊較細的時，伊 when 伊 expose 個了咧時候，伊有一種的。林物色的彼个粉的，可能一隻 spray 是隻罐的 spray 啊，因為林物哈，林物林物食咯，林物食啦，林物啦，林物。Lamuna。 OK。 Lamuna。Lamuna 食，伊一支吼，伊拖出來成個 straw 呢，吼，伊倒落去咧 spray candy，伊轉出來時，伊 lamuna 食的會粉啊，可能掉到地下出去。你是伊舉個 laser，毋是 laser，伊舉是火呢哦。伊伊 scan 的時候，伊個 lamuna 食的粉會 reflect 伊的火啊，是毋？伊成個 ultraviolet 你看 something 啊，我毋知。伊轉的是伊 scan 啊，你出來到啲 screen 的我會看到伊，伊若一邊 scan，一邊 scan scan 伊個規個成 3D 的，你慢慢 form 出來啊。了了，伊人做出來，伊形一下，伊就到底彼邊伊就拖一支手機出來，伊拖一支伊個啊，伊 stock 的 photo 啦，伊 stock 的 photo，伊拖 stock photo 出來，伊一支 3D 的，伊下去彼邊立落去，然後伊下伊 start shaping 嘅咯，伊用 computer 個了就，伊這邊 OK，你喙齒彼邊邊一個白機，所以啊，個呢磨正啊，呢，伊是 computer 的咧，毋是這隻做的，做做做個來，伊看好勢個了，傳無相無相 area 個了看好勢，然後伊去 print 咯。伊看伊去 print，咧佢去 print 咧，另外一間房間去印印，伊做伊磨出來，毋是磨啦，伊是做伊規支，伊個手機，伊毋知按怎做，我毋知啊，上 maybe 是 3D printer 呢印出來。都係喲。了，伊行來房間位印好了，就等那個 20 minutes、30 minutes 啊。伊行哦，頂到時你做 crown 啊，你是毋是得欲做 temporary 的？你印你磨，伊導致 temporary 予你，你倒轉去了，伊做伊伊個彼個。誒 crown 好勢啊，你共倒轉來鬥啊嘛。當然無啊，我上一日的就，我去到伊印出來，伊來落落去敲敲車車看好勢哦，伊伊 fit 好勢哦，叫我教看 OK 哦，伊見你卡你抓，他都教拜拜，好勢了 OK 啊嗬，車好勢個了了，伊到伊 dentist approve，因為伊去補咯，伊去實個去補極嘅咧，你佢去補，伊補就出來啊嗬，伊就是定定去啊咯。啊。然後補出來啊，就會使鬥啊，然後倒轉來一鬥啊，就 OK 啊，好了。真正搞嘅，真正搞嘅，真啊。但所以我看到我就 impress 我就講我做個了去，佢講做個了，做個了。你咪真貴哦，你做。貴啊！我係結婚做個了啊！我但所以無實到個你做個了啊！我哋 because 我 insurance 會 cover 40% 啊 50% 唔知啦。啊，dentist 有 cover 咩 insurance？我有買啊，這 dental insurance 嘛。有 dental plan 嘅。啊，dental plan 啊。我做一支啊，個幾鐳啊？因為做我做一支較濟個差唔多500塊。After insurance 我就學個500塊 US dollars。哎喲，夠貴咯！貴啦，但是我就一年做一支咯。我一年做一支啦。頂過我十幾年前做980兩支。哦，明白哦，馬來西亞。啊。嗯。啊，坐火車火車，你出去來看下，你出去告訴講下。袂使袂使，小飛機出去換個咧。小飛機，小飛機，你你你無你去 dentist 是有買你？無我無去。哎呀，伊人本家己，伊人本家己是坐飛機的人。啊，嗱，老君啊，老君嘛說。無咧，我一朋友共只共享咯。哈。啊，伊毋是去 dentist 出來過後伊顯伊。不對不對，顯伊，也也顯伊。冰山去啊，食去啊。啊，冰山去食去。了你誒，你你這年我毋是去 dentist 食去的，我是拍針食去的。哦。也無跳會跳會。跳會跳會。我去 dentist 是個 dentist 小牌的。伊跳伊是去讀伊 dentist 是不多。啊，無伊是去 dentist 過後，伊袂當愛去顯伊。我知乜只驚，我知。 Actually，我當今啊，我當然無驚啊。我我我我我來英國了，所以無驚去，because 啊，我紅逼我去了了，然後去去這個我講近近啊，這叫 dentist 真好嘅。伊伊才講，伊才講我真驚，所以啊，伊伊舉一個一個袋予我呀。哦。袋名 chocolate。哈，伊袋名 chocolate 呀。哈。所以伊共我講，伊講啊，你若是驚，你飲著 chocolate，我共你講啊，先先我去伊的時啊，我成日可能去老細去老細去坐兜內頂，伊伊會。伊 chocolate 按怎？伊對 disco 按怎咪講伊個 chocolate 粉？無無無，加個阿將你舊呢個 chocolate，喂，cushion chocolate 個了頭前。毋是伊去，伊伊予伊先先是我共伊，我若是伊無，伊若是無無予我按呢無驚啊，掉你話伊會伊砧板阮閉，如果我去按是當去東西。阿仔，阿仔啦嘛，Hello boy。然後到尾時，伊予我咧 chocolate 咧，你共我講，伊講伊講你你毋使驚啦，伊講誒，若是講你啥物物件你 stop 我，但係伊誠好，is so good 啊，當今啊，先先是我一倒去我就叫我翁去共我。伊見你 trust 啦。啊，every time 我去啊，我翁就去共我握我手啊，我驚個半死就這。然後然後啊，一日是伊問我，你 OK 哦？我講我 OK，彼時有一日我翁做工，了我有 appointment，so 伊伊問我你欲 change appointment 哦？我講毋使，毋使啦，我去，我去啦。了我入去爾哈，before 伊會講 anything，我講 bring me chocolate。伊伊 chocolate。 Next time 我 next time 去 dentist 是欲共講 bring me cosmet。 Tapi now 我無驚了，所以我見 now 啊，我共加家己啊 telephone 做 appointment，袂赴去揣伊啊。哎，真正好，真係這叫這叫 dentist 真正真正好。哎喲，無古早啊，點點欲單條阮老師，借條阮結果入入來去來來去去幫手。欸，火車火車，我問你 last time 你去 dentist 是幾時？我我誠細誠細時，我去 stone 咧。哦喲，欸，你無驚你手氣歹咩？無，我誠驚，我我後面無驚，誠驚挽手氣的。了你了你你當時硬硬塗加三擺無法度是佮去啊？無影，突出突出，我我記誠好過。哦，你家己講咧，你電你是 dentist 啊？咩嘛？dentist check 看先。哎喲，我我去洗牙，欲洗牙。嚇，去洗啦。啊，未過，啊未過。有影咗。嚇，啥物？有的人有的人會驚哈。較較用的，較用。我係無用的，我係我細細漢就真正𠢕蛀咧。嚇，我係本上，because 我 you know，我我有啊 calcium deficiency，我細細漢啊就食 calcium 的。哦。我細漢的時就食 calcium，然後我食呢隻牛奶，我本就食 calcium 咪死咗嘛。哦。你食啥食紅毛糖？我我無我無食甜的，差不多我無食甜，我無食紅毛糖，我無食我無呢食 chocolate，若是講啊，叫我食，無我食淡薄了，that's it，無了。毋是干焦 calcium 啦，你特別有 vitamin D，你若是無 vitamin D，你食較偌濟 calcium 袂發的，伊燒，伊袂燒。嗯。啊，袂燒的 calcium。人，good night。誒，會走啦，冰冰。嗯。 Good night，good night，good night。 Good night。嗯。誒，我別日對，別日對彼時人去，你去食 dinner 未啊？有啦，就對啊嘛。 OK，你去食 dinner 時間，我看你兩支手機頭前。啊，OK，會使。好，我再看。 OK。我共天天講講看，我咯。拜拜。 OK，拜。了啊啊，差不多欲收檔，特別我閣欲問，我閣欲問火車，問火車。啊？你手機就用講？手機無事，莫問我。你叫我莫問我，當然會愛問。反正是手機就關。欸手欸手欸，你有買 T-shirt 未？哦，對，頭仔人講啦。T-shirt 買遐？欸，但我無講著彼个 code 個，這个禮拜 code 個。OK，這个這个我嘛是有 code 的咯。我逐擺講，我會會記得頂這是幾個 episode 是你無聽啊？頂一禮拜 code 是比啊，別个別個彼个彼个啊 dentist 會無 order T-shirt 咧，是你還咧 coupon 的 code 入去啊，參考 discount 呀。啊啊未，我未無 order 過嘛，我逐擺個未有。這个這个 OK，這個月咧，無，這這個月，這个 episode 的的 coupon 的 code 是 BGHKGG BGHKGIGI 啊，人寫起來。你看佢在拍廣告啊，佢在拍廣告啊。對啦，無做個波斯啊，無人買嘛，才賭爛。有啦有買啦，對對買啦。你少買兩條。好好好，感謝。你這介紹人，阮就有人無咩人知，成個你來講，無你較發，無你較知著嘛。所以我是做彼个，若是你聽 episode 人，我是講當今這 episode 放的是已經是3月幾啊嘛。入面送的 pre-order 的 price 啊，無啊嘛，所以變做40塊一條啊。特別呢，40塊一條本袂上貴啦。特別你啊，若是講你聽檳榔福建時候，我會特別檳榔福建入面，我會予你 coupon 的 code。若是你去 try 你 coupon 的 code，伊是有限爾 limited 爾，你一個還是兩年可能啦。你去用著咧，若是伊有效的咧，你用著你還 coupon code 入去時候，你一條 shirt 通扣5塊。哦，哈，特別，但是當今啊，你。啊，火車當，若是你當，because 猶未過3月8號個嘛，當今咱落的時，你若是 before 3月8號買咧，你愛你一條就通扣五塊了。這是15塊咯。啊，當今三個咯，對對。 OK。過咗3月8號到四十，特別若是講人聽著這個是 BGHK Gigi，人去用咧，你都會通扣。所以看一人快較快手，較欲去買。特別伊個咧是你特別拍，特別買兩條，伊特別啊 80 ringgit above 伊該會有該 apply 伊 coupon code。OK，感謝。 OK，攏係 code 啊，咕咕筆你扣10塊。無咕咕筆無，咕咕筆無。maybe 白刀，maybe 白刀，發你 episode 是個咕咕咕筆。誒，其實青子無來啊。嚇，青子無來。誒，我我 join 個 jago。好啦，誒。啥物來？啥物來？啊，jago 你佇食咩？輕輕鏘鏘。哦，sorry sorry。你食咩？食食啊你vegetarian 的米粉。哦，哎，我欲問這个啊啊，這个開車咧，開車，你有參別個檳榔福建的人哦？哦，無哦，我介紹人啦，捌應該捌參過攏嘅。哦，你無啥參個檳榔福建一人一去老早，還是你捌去過？哦，毋捌啦，毋捌啦。按呢，你九月時嘛就來往食請是？ Of course, of course，我會我就落來。哈哈哈！你又拍水來，我今日欲穿衫嘛？檳榔福建的衫，了我欲翕小影嘛，紅鏡紅叽叽嘅，了我當然100超過100人啦，我度10度。誒，300你無啦，就欲穿 uniform 啦。三百誒，三百阮就欲穿三百啦，你別項物件三百會使啊嘛。 OK。你愛穿衫，特別我拍成日去換。嚇？你毋是有 competition for 三百咩？是啊，特別你就穿一 T-shirt 一個參別項物件三百咯。哦。啥？你欲穿一 T-shirt 啊？都好冰嘅呢，等我看。這講嘅聲啊？等陣等陣，我係走啦，提示叫啊。我是阿仔嘅聲，你看你。阿仔。等陣。等陣等陣，我 mute 者。哎呀，有啲 Louis。你三百咯，嘛是按呢哦。哎呀，我袂曉穿三百啦。哪呢？按呢300都落冰。哎呦，苦頸苦頸。我袂曉穿三百啦。嗱，我好多 idea 啦，哪會個中？我唔係個中，你目鏡係攞攞 CD 啊嘛。笑。會個中。我伊 CD 掛我的目睭。會個中，哪呢三百咯？你 try 啊？會個中看。啊啦，到冰啦，你穿到冰。吉一個，吉一個食袂落。嗱，我 CD 閣有個。我細漢佮大漢，細漢佮大漢，我穿衫真正定著的。我第無是甲是三八的。就是好你機，好你機會三八啦，當 game。嗱，來啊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 ！哎呀，你看，出手來啊！欸，袂對毋對毋對。毋對，你特別伊個 shiny 的外面啊。對。欸，對毋對？啊，紅紅色外口對啦。袂啦，欸，我閣會紅紅佇外面啊。紅佇外面。這隻古板攏靠 Jurassic Park 的 dinosaur 呢？啊，個 Jurassic Park 的，這隻 dinosaur 叫咩？毋知，我知我知，你講係咪伊地頭先嘅 Jurassic Park？我知。欸，這錄錄錄話佢。錄話咩？嚇？話咩？毋知啊，毋知再講講話咩？所啊。欸，有人，欸，毋是。你嘛，你話300咯？欸，我頭頭欲做這頭頭前，會使啊，會使。哇！多少變情？特別啊，I don't know why 啊，較濟人 suka 這個 heart circle heart 啊，較濟人 order circle heart 當今。你 after 你 logo 啊，你掛去嘛，然後你掃你大仔出來是嘛，OK 咯，三百咯。你你你你一半咧啊？啊，掃你傻仔就啊，你使到。啊是你係你啊，你 circle heart 然後你 heart 一邊一空掛出來咯，你咪同行咯。你頭前嘅 heart 位啊？淨係掛一空。我係是 PGHK，我較 suka PGHK。哦，OK，我當今當晚是 during the show 時有 get 一人 order PGHK 啊。當今是啊，這是掛空啊，這掛空。特別你係若是係啊，掛這兩個空嗎？可以拎啊！欸，頭頭頭頭頭頭我想欲做一個查某的 shirt 是兩粒的，我可以拎頭出。特別你看這個衫啊，我買伊按呢面前無啥物字，because 人看了人毋知是啥物來，人都欲看後面了才會知。啊，個 review 個 revelation 嘛。哦，彼彼一日你咁肥穿嘅個，做咩？伊伊 love 甲胖起啊！伊伊頭前胖是吧？伊 love 胖起，boss。伊伊 full of love 嘛，for 檳城福建。 Yeah, 3D love。 3D。等下你做喙齒嘅啦，嚇！對對對。OK，感謝你啊，幾時欲去做 dentist 啊？無。哎喲，較好去揣咯。欸，我手尾得。欸，特別嗬，我逐擺時我有共彼個，欸，你會記阿摩丹應該中？伊喙毛啊！我會記，伊按怎吞啊？伊逐擺有來嗎？我捌伊個，伊逐擺來啊！哈！哎呀，可憐，我無我無。伊兩 show 兩 show last 啊 last 2 weeks，你應該聽到啊啦，當然咪就 show。伊吞18歲了啊！伊吞16還是17歲了？18 18歲了。 SPM 考了。等下考了 SPM 等咗 results 嘛，當今 actually 出出了。有對來咩？得嘛？大媽啊，大媽伊對來攞出咯，伊頭啊 SPM 加考車啊，有對來。考車，伊是講伊伊 father 咪咪用啊？啊，無無無，對來係 something 嘅對來，了伊家好笑啦，推考車好笑到我不多聽啊，大媽。伊講伊講是笑到我女啊，大媽是頂2禮拜前嘅啦。如果說我聽過伊咧，伊看摩托講伊伊伊生毛的啊，but 咧我直直直直直揣揣揣揣，直直聽聽揣無咧哈。是咩？你毋是揣過？伊名咩啊？伊名阿莫丹，你去揣阿莫丹看有咯。阿莫丹對，我揣過了阿莫丹啊。你揣無彼個 episode 啦？伊是幾 episode 嘛？我我對幾 episode 我聽過了的。伊咧水佇路，伊看摩托咧，過後伊後尾毋知一支毛走出來。哈，無哈，伊毋是水佇路，毋知啥物到底佗落鋪的位是變看到咧是伊喙毛。一個一個的朋友，一個的朋友，對對對。你我聽到伊 after that 了，彼一個我聽過，特別直直揣無。我都欲揣頂到伊 original。哈，我做工貨車，我直直聽就對嘛。我頭先聽檳城福建的節目的時，伊伊嘛特大打特大鬥伊本來的嘛。哈，伊只趣味，because 還是只細漢那個無咩講，伊個四歲咋？伊個13歲14歲爾。差對。13。阿莫丹啊。講臭話。哦，阿莫丹，哦，古早是古早是毋是頭走來講的啊？伊頭走來啊？有，伊無講頭走啦，伊頭走來是彼個啊臭樂。無，曉樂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 ，海南人，啊，海南人對。啊，陣你記，你睏，你睏，你睏。我捌伊的歌，伊的歌啊，三百六張，伊的歌三百六張，對對，搞翕小英的，啊，對對對對。哦，三百六張的 brother，對，細漢的 brother，細漢的 brother 嚟叫。對對對，知知知。伊小弟，伊小弟是啊阿莫丹咯。哦，對對對對對對。嗯，伊講阿莫丹摸個了了嘛咯。哦，莫丹。那阿阿莫丹，哦，無這是阿莫丹這。我佇揣看我的 episode 揣著一個 episode 咯。啊，我揣真久啊，直直 replay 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 直直揣。伊真正趣味的，伊無出聲的時候，你叫伊時，伊講伊隻好，對對對對。呀，你你到頭仔轉是伊聲該聲的，哦。哎，你看你大漢啊？哈，你嗱嗱阿莫單 episode 我看你出嚟看，誒特別無，伊毋是幾個喎。伊是幾個嗎？伊合幾號？阿莫單咧，我看我 list 阿莫單的 episode 是364 iTunes 聽歌，了個這是賣厝，無賣厝賣厝，了個阿莫當節伊冇來，阿莫單節我是叫。 364，了個後面幾號？ 364佮381。 381。 386。你去揣 approximately 遐邊咯，啊，火車360幾遐邊你看看，哇，around 遐邊。 Actually 啊，我聽過了，我都是特特咧有阿莫單的，我去揣個了，聽個了。 Maybe 我袂記 list 伊个名吼。哈，袂緊袂緊，我較揣佢袂緊。你去揣幾個？我360。誒，咪哥我欲問咯，我佇聽誒節目，甲了，聽啊是真早真早早的，無如41、42個啊。啊，你甲了，彼个聽眾甲了走去佗落了，聽啊。啊，有咧較有咧有聽咯，有咧成個你會記名？有加達布魯。哈，加達布魯少有聽過。啊，摩多林。無無無。我聽來摩多靈個無來過。誒有啊有啊有啊，誒等等等我真早哦，真早。啊，我聽啊，我聽佇聽著的是。加達布魯有啊阿獨咯。阿獨哈。對對阿獨。阿獨啦，日本老伊啊。日本老伊。我還未到日本老伊個，我還未到日本老伊個，我聽的是你。你有啥個咧啊？啥個啊？曉風啊？你知曉風？牛玲，曉風有啊，牛玲青衣啊。牛玲，誒？趙明光，趙明光。趙明光，嚇毋知有咧無啊？關公。哈哈，關公，對對。啊，這裡是42、43、44。有咧有咧無，有咧我毋知無樣的 information 基本了有咧。啊，我 still remember 叫海南雞背。啊，呀，海南雞背八十位咯，知啊？對對對。海南雞背我咪是咱 live live 咱 live show 時講嘛。哎呦，我說個你名啦，後面說我無驚，哎呦，你講。啊，這海南雞背有兩個嘛？我是海南雞背耶。哎呦，有兩個海南雞背啊？對，no mistake 嚟講啊，古邦個馬路啊。哈哈哈。你 favorite 來啊，海南雞雞背。 Yeah man，我特登去食不未。誒，你自家食佗一擔？你對馬來西亞自家食，對檳城你食佗一擔？啊，我食飛地螺的。哦，誒，你巴豆吼？飛地螺啊？No no no，古食是真好食的。哈，你特別去 try。誒啊，這啊把這個這個火車來講下，肉肉肉，我講得嚼我想到肉粽誒，肉粽有啦，火車火車講你你到底通食幾杯火車？前一次話你盧群禮外口講你姐妹插粿條你知哦？盧群禮啊，我毋捌去嗰邊一擔。姐妹插粿條。姐妹插粿條。伊對面高呢伊雞背。啊，伊好食，yes。啊，真久咧。了有一個有一個人本賣佇米粉米粉阿妹是較賣爾，有一個。哦，你你伊白斬雞出名。啊，伊邊是逐擺我暑假食啊，我暑假食燒雞，特別我若是食甲伊啊，我逐擺食伊白斬雞。哦，哇！伊肥較頂，伊肥較頂。啊，無你去較早，伊較軟，伊較熱。你去牛肝湯，本好食牛肝湯的，本好欸，咱啊講個 dentist 咪講個食雞飯去啊。逐擺食，逐擺毋是食就是放的啦。這店來啊，這店。我無對來呢。你去佗位對來做工啊？哇！啉酒，啉酒。哇！啊！你去做啥物鬼？3點你去討學教會是無？無啦，我來講，我無。袂怪無人來啦，敢若人出去啉酒 party，袂怪，逐擺落幾個必須是兩人爾。是咩兩人爾？少爾。好啦，攏敢若出去食，放落去鬧熱數咯，敢若。我去食 steamboat。無變。哦，袂怪無人來，特別別緊。這這你食 steamboat 食食幾點鐘？好啦，講個3點啊，你嗰三隻個3點啊？啊！我我食個啉酒，啉酒個薄橋，薄橋個就啉酒，啉酒個就食食個就薄。你就是你看到你人少年家嘅做，你看到物件。我老啊，大人仔，我成日都老啊。冇命啊！我去邊咧？ John，咱差唔多咧啊，John。係啦，咱差唔多咧，你講唔靠咩做啲手機？唔係講唔係 dentist 嗬，做出去嗬，我真驚，我同你講。按怎按怎按怎，你按怎去做咧？按怎逼你家己去？你夾咩連拖你去？我馬拖我去。你馬拖？你其實我馬到這邊啊？你其實後尾後尾一刀去做出去是幾時？你無夾巧克力去？垃圾你無拖巧克力？舊年，你較好過，你較好過這個啦，火車啦，火車細漢的時期呢。唔係你冇 feel，見下出去水位咯。不要羨慕我的牙齒。冇我真驚。電數你出去者電電，唔係出去者電電。我出去無啥路的水。欸，老老人嘛是數分，你咪驚老人們數分。英國啲嘛是數分，係三人數。特別我無數間的濟啦，我住佇英國時我無數呢，我若是數啊，我會騙人會味著呢，所以我無數。哦，特別你 sometimes 是大數數。我對對去馬來西亞較數。哦。我清，我清子清子係我的。欸，少看清子手機者。伊伊伊食一支，我食一支；伊食一支，我食一支。數男是食啦。笑笑笑！我我要 stop 紅機咯。欸，看你手機啊，會使會使。欸，你 before 對 before 9個月時 stop 啦。我9個月 stop 啦。嚇！啊，做9個月咧久？搞慢慢停啦。哦，OK OK，所以你當你 slowly gradually 去到9個月啦。你袂使一會停嘅。哦，你你當今你當今減偌濟啊？啊，無你無減過。唔要緊啦，你你你慢慢3個月起，加減兩步咧，4個月加減兩步，5個月加減兩步，嚇啦。會會咯，盡量慢慢咯。你直接數減一支看會咯。無，我你數，我們是包嘢啊。是啊，較似我表嘛講欲欲欲結婚。10年前講到目你嘛是呢，愈來愈假啊！伊毋是講伊講話走，伊伊是伊走音，伊毋是欲結婚，伊是結婚。結婚，伊是欲結婚。哎喲，我袂呢啦，我是欲結，我是夠賤啊，當今甲肥起啊。我肥無啦，佢那水咯。阿 John 你數婚啊？無啦，數婚無數婚啦。伊數欸。你知講你數百幾分呢？我數豬肉大張的豬肉，數豬肉豬肉豬肉。Frankfurter。數大張的豬肉啊！你講。哦，Frankfurter 啦。啊。OK OK。你若是你若是住佇英國還是美國啊？你欲數分啊較艱苦，因為你數分的時啊，你都欲出去，你去。去嗯，成個菜館啊，啥物你都欲出去，了甲咱人認你就認你看你上個你是上個啥物啥物啥物歹人還是啥物鬼？我去我去馬來西亞，無別人插的啊，都無別人插的。我去波馬來，本我徛佇外面，我我數分啊，佇波馬來邊，佇馬達馬達。哇！Actually 檳城啊，heritage 位 area 是袂使收音機。無你無你袂數啊，無你著佇啊。別人可能是燒。啊！我我想我做工是到 heritage area 嘛，所以我就逃避起來。是啊，你去咖啡店看，敢若人嘛是飛機。後面屬於人驚你燒伊個伊個。無啦，因為著三萬呢，if 你收飛機吼，有時是你著三萬，你人就著三萬。哦，你是你是驚人著燒伊 building 去啊？無啦，無毋是毋是毋是，伊做 green area，伊 healthy 嘛。哦，anti-smoking laws 啦。哦，哎呀，you are healthy，伊會剎車個了，伊會車會昏你，你啲數會昏你咯，你人無插喺嗰款死人鬼。我同你講，我同你講， Give me five，英國中。阿 John。啊。反正人家驚收飛機，人家驚隻白色白立掉你頭裏面。阿 John，先先先先，佢咧佢咧，袂使收飛機佇學堂的嘛對。對對對，但伊樣先先 pass 個 law，袂使掃薰機佇學堂啦。因為我較濟人學堂是學學掃薰機的，我我去學時我我13歲了就掃薰機了。係，你去無著拍？無，我走去伊就捌了尾。你你讓我我就冇去咁。喂喂喂，咱莫拍算，next topic 掃掃機，掃機，對對，下個節啊，下個節攏都對來個咱咱講掃機啊。 9點啊，9點啊，九啊9點三頭一 topic 啊。你是九點個只暗咯，若是你九點會使3點會使。OK。係咪數呢？In between 你做咩？出去 party 哦。啉酒。 OK，波子。啉酒受訓啊嘛。誒，OK。我特別冇未啉酒，我未啉酒嘅。誒，下個下個節啊，下個節九點嘅 topic 是掃魂機啊。OK，好，誒，咱欲收單了，我當今我的主律叫我啦。哦。喂，咁樣你邊個數主律咧？跟住我慘啦你。你主律幾年？我不看你主律，主律有塗跤的啊。我主律主律塗跤，你是半 N 的半白你物件出來。嘛是 N 嘛是白白。較記得 N。 OK，咱一道講掃魂機啦，OK。After 講掃魂機，咱講掃主律的時，特別掃主律是 actually 是主律啦，毋是正主律。OK 啊。下灣啊，下灣啊。了了，我欲叫，我欲叫謝電，我欲叫謝電做咱 moderator。笑啊！我欲你叫做 moderator，你有 question 咪問是啊，會使問完哦。我予你一支麥，我予你。我原麥會看不成。我真係咪想啊你？我想講是一個 dildo。我想是一來，咪咕咪咕 rehearsal 做者。做咩？rehearsal 做者。吞落去，吞落去，吞落去。那邊人家手主律。你 T-shirt 都未買食一條，我開始做。看到講夠鐳啊！當今無鐳啊，當今無鐳，較欲去買 T-shirt 啊！感謝各位聽眾收聽，無我是印出來，敢若家己蝕本去了去，較欲去買。誒，你要緊是欲介紹你朋友，你嘛想講你朋友有聽，你有聽，你的朋友都有聽，介紹遮濟人吼。算到我拍出來一禮拜啊，閣遮濟人啊，就常常有聽都無看著啊。這禮拜你較火車，嘛你較看著。係啊。對對對對對對，last 2 days。啊，last 2 days 嘛較看著啊，已經出去一禮拜啊。OK，啊。去邊咧福建 .com 的誒網頁會通看著伊 shop 咧，這手朋友，啊無就是去 shop.penanghokkien.com 就會通去看著彼个啊。你會使買 T-shirt 內 design 一條40塊，若是你用這个這禮拜的，若是你用這禮拜的 coupon 呢，就通扣一條係通扣5塊。你就 minimum 買兩條，才會使用你 coupon。若是你買兩條咧，一條就扣五塊，就多多扣10塊。你買五啊，你買四條咧就扣20塊，係哦。用你 coupon 啊，你有限的 coupon 啦，啊，一個 show 我學一個還是兩個 code 呢出去。哇，老祖，你看個爽呢，我特別我特別我寫起來啊，這個禮拜攏會記，這個禮拜誒 coupon 啥物 code 咯。免扣啦，免扣啦，覺得寄落去，咱平常給你翻落去嘛。無啦，欲 attract 人去買嘛。係咪 G G？ P G H K G G。哦。 P G H K G I G I 啊，OK 啊，若是講你去用啊，coupon 寫 invalid，代表18人用去啊，OK，所以你特別較早就聽著是較欲去，嚇？這是小拍，這是小拍。啊，你若是袂來講，你閣等看，下禮拜有可能我閣有出一新的無相的。然後我就聽著現場的聽眾咧，若是你聽現場咧，你 chance 是較懸啦，特別呢。你本是現場聽著的時，你袂用彼个 code，彼个 code 是 certain date，伊出 release 的 date 是該該用的。刺激哦，呢？刺激哦，是個博繳呢。爽啊爽啊！好了，marketing 好了。我當今啊，我當今無學，我無學著人 free shirt 個啦。特別我一隻一句我欲學 free shirt 哦，阿莫單，阿莫單考車考，阿莫單考車三刀 fail。第四刀嚇，因為講第四刀若是伊伊啊，before 我轉去是伊 pass 我送伊我送一條 T 恤。你上一次是刷大陸本？啥物件？啥物件？你送一條 T 恤順紲叫伊載你。伊講買我驚。伊坐 V 娃娃十步較好。我琴日坐 V 娃娃係十步，還是去坐 Uber 呀？感謝。OK，感謝各位聽眾收聽，這禮拜我特別嘉賓呢，就是啊英國中啦。了，欸，頭仔個住住下 before。哦，古靈兵對，古靈兵。了個加工。拜拜。欸，但 before 嗰個一個人嘛，英國中，before 加工來。哦，欸，無無無。人了加工來。哦，OK OK，對對，了個有坐電咯。我是我，你是咩？坐電你故意變後尾啊，你住後尾。你故意喺我後邊。了個有啊，火車，感謝。拜拜。加工講未啊？加工加工。係咪啦？講了講了講了。 OK，感謝。下禮拜較倒來收聽，若是講女人買啊買較啊手頭較硬淡薄，買參考5塊。你就等，特別要緊啊！彼個 coupon 啊，特別拍底買兩條 T 恤才會用的。特別你買啊，就一條通扣五塊。感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。拜。